안녕하십니까, 거창의 디딩공방입니다. 오늘은 여기 스웨덴식 토치, 통나무를 잘라가지고 받침대 겸 해가지고 이제 연료까지 같이 쓰는 개념이죠. 요 안에 이제 도끼로 자르고 나서 중간에 나무를 좀 잘라냅니다. 잘라내가지고 이런 식으로 잘라내가지고 이제 요 안에다 불을 지피는 거예요. 그러면 요 위에 이제 냄비를 바로 얹을 수 하기는 쉬워요. 이게 지금 나무가 큰 게 아닙니다. 작은 거예요, 작은 거. 작은 나무. 어디서나 산에 가면 쉽게 구할 수 있는 거. 아, 불이 세다. 좋네. 아, 불 세네요. 불 세. 역시. 연료가 있을 때 산소 공급이 되면은 불이 난다는 거는 뭐 상식적으로 알고 있는 건데, 공기가 주입이 잘 되는 거죠, 지금. 잘 되니까 잘 타는 거예요, 지금. 나무가 작은 거예요. 다시 말하지만 작은 겁니다. 쉽게 산에서 체험할 수 있는 거예요. 손 한번 대보세요. 자, 요렇게. 밑에 보면 고정되어 있는 게 철사입니다. 철사인데, 지금 있는 게 요거라서 그렇지, 가는 거 있어요, 철사. 가는 철사. 쉽게, 끊을 수 있는 철사 팝니다. 철물점에. 아주 가는 거. 그걸로 살짝 묶어 놓으시면 돼요. 따로 찍는 거지. 잘 타네. 촬영 중이다. 어. 야, 이거 꼬치구이 해야 되겠다, 이렇게. 땅에 꽂아가지고. 꼬치구이. 그래서 먹어봤거든. 뭐 하나 둘 셋 네 개 박아가지고 올려놓을 수 있게. 여기다 못을 박아가지고. 그렇지. 네 군데를 박아. 그렇지. 못 박아서 냄비 얹을 수 있게. 그렇지. 야, 이거는 진짜, 이건 기본 뭐 스탠드 뭐 토치 뭐가 됐든 간에 이게 제일 멋지네. 조금씩 이런 거 넣어주면서 해야 되겠습니다. 이게 홀랐다. 지금 촬영 중이다. 촬영 중이다. 잘 타죠? 잘 탑니다. 잘 타지. 나무가 말랐는데. 말랐는데 안 타면은. 생나무도 한번 해갖고 될까? 생나무는 연기 많이 나지. 아니, 그러니까 산에 보면 이런 거 잘라놓은 거 간벌해 놓은 게 많단 말이지. 아니 근데 죽은 나무들 있잖아. 그렇지. 죽은 나무들이라든가 간벌해 놓은 게 또 많아요. 야, 이거 진짜 도끼 하나만 있으면은. 도끼 없어도 돼요. 도끼. 나이프만 있으면 돼요. 나이프 그렇지. 뭐 나무가 큰 게 아니라서. 저는 뭐 나대를 쓰습니다. 나대. 나대. 제주도에서 쓰는 나대. 제주도에서 쓰는 나대지 마라. 그 위험한 거 그거 너무 크다, 칼. 나대지 마라. 칼이 아니고. 칼이 아니고. 낫이라든지. 낫 개념. 그렇죠. 도끼 개념. 네. 그래서 나대. 자, 이제 불이 어느 정도 붙어가지고 거의 지금 이제 타갑니다. 불멍하게 딱 좋네요, 지금. 요리하기도 그렇고. 이게 지금 한 30분 경과가 돼가지고 지금 보니까 이 정도 타고 있습니다. 한 2시간이면 이거 꺼지지, 이제 뭐 다 타지 않을까. 야, 의외로 괜찮습니다. 나무가 굵지가 않기 때문에 화력도 금방 올라오고. 피 보이는 거 쓰지 마세요. 자, 요거 불을 피우기 위해 나무를 자르고 나서 중간에 공간을 만들잖아요. 그럼 그 공간에 불을 피워야 되는데 어떻게 피우냐면 그 안에 거를 잘라냅니다. 조금씩 잘라내요. 중간 공간을 만들기 위해서. 그 잘라낸 걸 가지고 불을 피우는 과정이 요렇게 됩니다. 자, 나대 가지고 칼도 됩니다. 칼 해가지고 조금씩 이렇게 잘라냅니다. 잘라가지고 이렇게 불이 잘 붙을 수 있도록 얇게 하는 겁니다. 얇게 점여야 돼요. 두껍게 점으면은 불이 잘 안 붙습니다. 잘 좀 잘라주세요. 그거 떨어지지 않게. 예, 이렇게 얇게 점여가지고 이래가지고 라이터로 이제 여기다가 불을 붙이는 겁니다. 자, 요렇게 붙이고 난 나무를 요 나무를 가지고 요 안에 집어넣는 거예요. 중간에. 그렇죠. 요렇게 해가지고 이제 최초 불을 피우는 겁니다. 불 피우는 방법이 이렇습니다.